މާތްވެގެންވާ އިސްލާމް ދީނަކީ އެއްބަޔަކު އަނެއްބައެއްގެ މައްޗަށް އަދާކުރަންޖެހޭ ޙައްޤުތަކާ، ވާޖިބްތަކާ، އެއްބަޔަކު އަނެއްބައެއްގެ ދެމެދުގަ އޮންނަންޖެހޭ ގުޅުންތަކުގެ ވާހަކަ ވަރަށް ތަފްޞީލްކޮށް ބަޔާންކޮށްދެއްވާފައިވާ ދީން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަވޭ، ޖިބްރީލް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނަށް ވަޞިއްޔަތް ކުރައްވާ ކަމަށް، އަވަށްޓެރީންނަށް ކަމޭ ހިތުމަށާ އަވަށްޓެރީންގެ ގުޅުން ދެމެހެއްޓުމަށް. ކަލޭގެފާނު ވަޞިއްޔަތް ކުރައްވާ މިންވަރު ގިނަކަމުން ތިމަން ކަލޭގެފާނަށް ހީފުޅުވޭ، އެއީ ވާރުތަވެރިންގެ ތެރޭގަ ހިމެނޭ ބައެއްކަން. އެހެންކަމުން ގާތް ތިމާގެ ގުޅުން ޤާއިމް ކުރަން އަންގަވާފަވާ ފަދައިން އަވަށްޓެރިންގެ ގުޅުމަކީ ވެސް ވަރަށް މަތިވެރި ކަމެއް މާތްވެގެންވާ އިސްލާމް ދީނުގަ ދެއްވާފަވާ ގުޅުމެއް. ނަމަވެސް އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް ބަލާލަމާ، އަޅުގަނޑުމެންގެ ޙަޔާތަށް، އަޅުގަނޑުމެންގެ ޢަމަލުތަކަށް ބަލާލާ ހިނދު މިކަން އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އެކަމަށް ފަރުވާތެރިވާ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އަދި ހަމަ އެއާއެކު އޭގެ ބަދަލުގަ އަވަށްޓެރިންނަކީ ކޮންބައެއްކަމެއް، އެމީހުންގެ ޙާލު އަޙްވާލު، އެމީހުން ތިބެނީ ކައިގެންތޯ ނުކައިތޯ، މި މިންވަރުވެސް އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރު ބެލިފަކައެއް ނޯވޭ. ޙަޤީޤަތުގަ އަޅުގަނޑުމެންގެ ޢަމަލު މިގޮތަށް ހުންނަ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގަ އައިސްފަވާ އިރުޝާދުތަކަށް ފުރިހަމައިން ޢަމަލު ކުރެވޭތޯ؟ އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދައްކަވާފައިވާ ނަމޫނާއާ އެއްގޮތަށް އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ އަވަށްޓެރީންގެ ޙައްޤުތައް އަދާ ކުރެވޭތޯ؟ މީ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް އަމިއްލަ ނަފްސާ ކުރަންޖެހޭ ސުވާލެއް.